希臘人妻設計今次嚟到新界海陸大作戰，為咗向人夫證明希臘同香港真係有幾分相似。長洲快船35分鐘，西貢碼頭街道20分鐘船程。離島同新界跋山涉水，長洲最高點睇日落，橋咀島高點俯瞰半月灣至清海水。長洲最抵食海鮮，西貢最過癮漁船賣海鮮。人妻必問題，邊樣海鮮食法最鍾意？希臘就有藍白教堂，香港有古廟，大家都有山有海有日落啫。What do you think of this shrimp? I don't know what's the name. Have you seen it before? Oh, 我真係未見過呢種嘢。Which is your favorite? 避風塘。都話嘅，我哋而家喺長洲啱啱食完，晏晝食完海鮮，有人食晒成碟避風塘。嚇 ？What is this flag？ 嚇 ？What is this flag？ 嚇 ？I don't know。扮晒，假裝在希臘，去緊揾日落。好斜啊！好臭氣啊！啊，係咪呢度？東灣仔北帝廟？咦？冇嘅。We're looking for the North Lookout Pavilion, right? 啊，好臭氣啊！救命啊！哦。I can see the sea， 差唔多去到北跳亭啦，停咗喺嗰度。哇！哇！日落之前上到嚟啦，好靚啊！好似從來未嚟過呢度咁，搞笑。嗰邊咪南丫島咧，究竟？等我 check 下先。哇，好靚喺度，俾大家睇下。哇！睇下等一陣日落先。係北跳亭同南跳亭中間，有啲斜，有啲斜，睇住路先。前邊就係南跳亭啦，而家就係日落啦。望下前面，哇！如果冇個 misty 仲正。哇！加錯腳就嚟啦，相機就係咁大啦。前面一條唔見咗嘅。Do you know where you are? 北帝廟。長洲已經入夜啦，我哋睇下長洲嘅街景。點啊？
今集嘅嘉賓 Keith，Hello，我哋而家搭咗上一隻船，咩船啊？呢隻船係啲傳統嘅舢板啦，舢板我哋俾咗舢板啦。知啊，漁船係咪？漁船係啊。而家我哋要帶一個遊客落去，係啊，呢個遊客已經霸咗個靚位影相啦。都明，時候係咩？係喎，你如果係高嘅，攞到個自己啦。如果係高嘅。Some for still fishing, but here is just travel. 我哋而家要搭船去邊度啊？我哋半月灣。半月灣啊，喺西貢碼頭上船。陣間帶大家去睇差唔多日落嘅景。但係咪因為我成日揸機嘛？咁我哋就陣間去到半月灣再見啦。多謝今集嘅導遊。影下船長先。Hello， 我老公啊。傾下偈嘛，問下佢第一次嚟香港。係咯，同佢傾下偈嘛。呢把酒，會灣好靚啊！係啊，冇去過，我去過嗰邊搭船去塔樓嗰度嘅。西貢大老灣好靚喎。我知，我上舊年翻嚟去咗，跟住之後之前我係去塔門，我想帶佢去塔門。你咩都中意啊？係啊，佢中意啊。大老灣我都好中意。係啊，我都覺得係。可以行山。今次冇時間啊，係咪啊？佢就嚟走啦，我未走住。Six? Look bigger. What's your favorite food? Watermelon? You like watermelon? Me too, me too. 西瓜。西瓜.西瓜? Good. That's your sister? What's your name? Huh? Okay. 冇啦，就係呢度噶啦。係咯。即係其實純粹行下踩下。係咯，踩下，可能會睇到啲水唔同色㗎。不如我哋而家嚟到呢個半月灣啊，導遊 K。哇！我哋而家咪會插錯嘅。好久。有兩砍的。啊 ？What's that? You wanna give to my mom? Bring her some gift. 要不住。有人喺度執貝殼執得好開心，唔係？我覺得所以遊客值得嚟嘅。係咯，我係遊客，依家我係遊客。你都冇嚟過啦。係咯，睇下個遊客先，遊客同埋導遊。歌名。哇！靠西洲啊！點解我睇唔到呢邊嘅？望下先，即係邊度嚟㗎？
靠西洲喎，即係如果要陸路去係邊度啊？冇路去㗎。冇陸路去㗎。哦，即係淨係船先去到達嘅。有錢人。就已經係香港較平。We can get here 西灣山 and we can walk along like say 4 hours, 3 or 4 hours, and the bay, the view is super nice. Yeah. Are you in? Anyway, This is that thing. 呢個咩嚟㗎 ？The pineapple。好得意啊！啲 pineapple 石。停開。alright. 我入埋呢邊先。Quite windy. Do you have a shirt to change? Right, yeah, just a sweat. 25. Don't wear this one, we just sit. Thanks so much. Sure. 唔係啊，去收太陽咧就凍㗎。去。我哋行到上嚟頂啦，導遊康。咦？上少少先。我哋要搭5點半嗰班㗎啦，樓下。想睇多啲希臘人夫嘅聖誕大步走，咁就記得 follow subscribe，唔好錯過我哋嚟緊幾集啦！